안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 단층집에 가장 인기 많은 탑5 모델 중에서도 탑3 안에 드는 독일 하크사의 REXG 제품에 대해 소개해드리려고 합니다. 이 제품은 특히나 가장 핫한 베스트셀러 제품입니다. REXG 모델은 많은 판매가 되고 있는 만큼 높은 만족도를 유지하고 있습니다. REXG의 가격, 성능, 디자인은 타사에서 마땅히 비교할 만한 제품이 없을 정도로 경쟁력이 뛰어난 제품입니다. 독일의 장인 정신이 깃든 독일 기술력 오토매틱으로 타 독일 브랜드 어디에도 없는 정교한 바이메탈 스프링으로 이루어진 자동 연소 조절 장치가 장착되어 벽난로가 자동으로 최적의 연소 상태를 유지하며 과열 방지를 해주어 안전하고 편리하게 사용하실 수 있는 자동 운전 벽난로입니다. 추가적으로 장작 절감의 효과도 함께 가져가실 수 있습니다. 상부에는 쿠커 유리가 기본적으로 장착되어 있어 고구마나 감자 등 쿠킹 오일에 싸서 조리 공간에 넣으면 1시간도 안 되는 시간에 조리가 완성됩니다. 국내에 쿠커 기능이 장착된 고급 벽난로는 하크 제품이 유일합니다. 주물 그레이트를 좌우로 움직이는 조절기가 있어 쌓인 재들이 쉽게 재바지함에 떨어져 깔끔하게 재처리를 할 수 있습니다. 이 제품 또한 10초 초고속 점화가 가능하여 벽난로를 처음 접해보는 분들도 손쉽고 빠르게 점화가 가능합니다. 벽난로 뒤편에는 방열판 장착으로 번거롭게 석재 시공을 하지 않으셔도 됩니다. 메이드 인 절머니 독일 하크사 100% 독일제 제품입니다. 내화 벽돌보다 내구성이 뛰어나고 내화 성능이 훨씬 업그레이드된 질석보드 화실로 이루어져 있습니다. 슬로우 버닝 시스템 장착으로 장시간 동안 연속 연소 가능합니다. 강력한 클린 윈도우 시스템 장착으로 그을음 걱정 없이 오랫동안 깨끗하고 아름다운 불꽃 모양을 감상하실 수 있습니다. 최고급 크롬 도금 도어 핸들을 장착하여 한층 더 고급진 인테리어의 품격을 올려주었습니다. 하크 전 모델은 강력한 복사열과 대류열을 동시에 발산하는 복합 방식의 벽난로이며 정상 화력은 철판 벽난로 중에서도 높은 7kW입니다. 크기는 가로폭 530mm, 높이 1130mm, 깊이 470mm이며 무게는 157kg입니다. 본체는 그레이 색상이며 도자기 색상은 화이트, 블랙, 크림, 브라운 총 4가지로 있습니다. 많은 분들이 색상 선택에 대해 고민을 많이 하시는데요. 제품 색상 추천 문의도 많습니다. 현재 해당 모델의 가장 비중 높은 컬러는 크림 컬러입니다. 요즘 대부분의 실내 인테리어를 화이트 컬러와 같이 밝은 톤으로 마감을 많이 하십니다. 벽난로가 크게 튀지 않게 자연스러운 분위기 연출이 가능한 컬러가 크림 컬러입니다. 인기가 많다는 건 판매 역시 빠르게 진행된다는 소리겠죠? 지금까지의 춥고 두려웠던 겨울은 있고 매년 설레임 가득한 새로운 겨울을 REXG 모델과 함께 시작해보시는 건 어떠실까요? 고객님의 또 다른 겨울의 시작, 스프라가 함께하겠습니다. 앞으로도 많은 정보로 찾아뵙겠습니다. 감사합니다.